హాయ్. ఇంటర్నేషనల్ ఉమెన్స్ డే సందర్భంగా ఉమెన్ ఎంపవర్మెంట్ మీద ఒక క్విజ్ ని నిర్వహించడం జరిగింది. ఎవ్రీ ఇయర్ ఉమెన్స్ మాత్రమే వీటిలో పాల్గొనే వాళ్ళు. ఈ సంవత్సరం ఉమెన్ ఎంపవర్మెంట్ మీద మగవాళ్ళకు కూడా అవగాహన ఉండాలని చెప్పి ఇద్దరిని కంబైన్ చేసి ఈ క్విజ్ పోటీలు నిర్వహించడం జరిగింది. అందులో డీజిల్ ఎలక్ట్రిక్ లోకల్ షెడ్ గుర్తికి సెకండ్ ప్రైజ్ వచ్చిందండి. సో మొత్తం 12 డిపార్ట్మెంట్ లో పాల్గొన్నాయి అనమాట.